다른 사람은 이런데 이거는 필요가 없습니다. 심상화하려고 노력하지 않아도 됩니다. 학원, 글쓰기 이런 것들이 하면서 여러분이 기분 좋고 재밌고 살아가는 힘이 된다면은 계속 하셔도 되고요. 근데 그게 귀찮고 의심도 가기도 하고 답답하기도 하고 그런 거 있으면은 뭐 하긴 하되 그 답답한 마음을 보는 연습을 좀 해주셔야 돼요. 성공한 사람들은 다 뭐냐, 마음 공부했냐, 사람마다 달라요. 환경도 다르고요. 우리가 MBTI로 나누잖아요. 근데 어떤 사람은 그냥 거기에 대해서 무의식 해소할 게 없는 거예요. 어릴 때부터 돈이 뭐 그렇게 뭐 부족했던 적도 없는 것 같고 뭐 사람한테 사랑받았던 것 같고 뭐 외모가 별로여도 그냥 뭐 살아가니까 잘 살아지던데 이런 사람이 있습니다. 그건 그냥 타고난 거예요. 그럼 그 사람은 또 다른 걸로도 마음이 힘든 게 있을 수도 있고 그렇잖아요. 그렇기 때문에 여러분 다른 사람은 이런데